আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁরা যারা মুআল্লিমিন অক্কলর, আসাতেজায়ে কেরামর দল আছি, শিক্ষকতা গরি জাতিরে কিছু ফোঁছাইবাল্লা চাই, আঁরাত্তু আসলে হন্ডিল্লা অওয়া ফরিবো? أيها المعلم، إن مهمتك ليس بالراتب والمال. শিক্ষক মহোদয়, নিশ্চয়ই অনর যিয়ান মহান দায়িত্ব ফিডর মাঝে আছে, ইয়ান অইলদে টিঁয়া এদ্দে বেতন লইয়েরে আলাকা ন। بل هي رسالة إيمان وأمانة جيل وعز وطن وحضارة أمة. فإن أحسنت البذر طاب الحصاد. বেশাবেশি সুন্দর এবারত হই আইয়ে, হদ্দে, ও শিক্ষক মহোদয় সাব, অনর দায়িত্ব, অনর উদ্দেশ্য বেতন এদ্দে টিঁয়া হামন ন। অনে যে খেদমত গরর, যে সেবা গরর, যে লেখাফরা জাতিরে গরর, উদ্দেশ্য অইলদে মাস শেষে যাইবই, তারফরে 20,000, 50,000 বেতন অক্কল হামাইয়ুম, ইয়ান আসল উদ্দেশ্য ন। بل هي رسالة إيمان, বরং ইয়ান অইলদে আল্লাহ সুবহানাহু ওয়া তাআলা অনরে এক্কান ইমানর এক্কান সম্পদ দিয়ে, ইয়ানর দায়িত্ব অইলদে মানুষ অক্কলরে শিক্ষা পাঠদান গরন, মানুষ অক্কলরে ধর্ম এবং ইসলাম শিক্ষা দঅন। অনর দায়িত্ব অইলদে أمانة جيل, উগ্গুয়া জাতি, উগ্গুয়া নসল, ইবার আমানত আল্লাহ সুবহানাহু ওয়া তাআলা অনর গলার মাঝে দিয়ে, আমানত ইয়ানরে সুন্দরভাবে জাতির সন্তানর সামনে অন্তরর মাঝে ঢুকে ফান গরি ফোঁছাই দঅন। وعز وطن, তালিম, তাআল্লুম, ইবার মাধ্যমে দেশর ইজ্জত এদ্দে সম্মানরে বাড়াইবান দে। লেখাফরা গরাইয়েরে মানুষ অক্কলরে মুসাক্কফ শিক্ষিত বানন দে অইলে দেশ ইয়ান অবশ্যই উঅরে উডি যাইবই, তার মানি দেশর ইজ্জত সম্মান বাড়িবো। وحضارة أمة, উগ্গুয়া উম্মত, উগ্গুয়া জাতি, যিবা আগে অভদ্র আইস্যিল, লেখাফরা ন জাইনতো, হনো সংস্কৃতি তারাত্তু ন আইস্যিল, বিশেষভাবে ইসলামী সংস্কৃতি, তারারে হাদারা সংস্কৃতি শিকন, ইয়ান তোঁয়ার দায়িত্ব। মনত রাকা ফরিবো, فإن أحسنت البذر, যদি অনে সুন্দর গরি ফুত্তানি দানা মাটির মাঝে রোপণ গরন দে অইলে, طاب الحصاد, আঁরা ধান খেত গরনর ফরে ধানরে দাই, দাইবা দে ইবা ফুত্তানি ধান অনে ফাইবা। যদি অনে শিক্ষা ইয়ান লইয়েরে ভালো খালেস শিক্ষা যদি জাতিরে অনে দি ফারন দে অইলে, ভবিষ্যতর মাঝে অনে মরি গেলেও অনর জাতি যিবা অইবো, ইবা খালেস ফুত্তানি, যিবার মাঝে হনো মিয়াল নাই, সুয়া নাই, যিয়র মাঝে রুই দে টাটকা উডি যাগই, ইয়ো অনর যিবা নসল বংশ, অনর যিবা জিল সামনে অইবো, ইবায়ো এরইম্মা ফুত্তানি অইবো দে, যিবা লইয়েরে কুটি কুটি মানুষ অক্কল উপকৃত অইবো। أيها المعلم, শিক্ষক ভাই, إن كان التاجر يوقف المال في سبيل الله, উগ্গুয়া ব্যবসায়ী তেজারত গরইয়া ইবা নিজর আটা লেইক্কা ফইসা লইয়েরে আল্লাহর রাস্তার মাঝে খরচ গরিয়েরে ওয়াকফ দে, টিঁয়া ফইসা খরচ গরি সওয়াব অক্কল, আজর অক্কল হামাইত ফাইল্লেও, কিন্তু فأنت توقف العقول النيرة, অনে বিশ্ব ইয়ানর বুকর মাঝে হাজার হাজার আলোময়, ফরওয়ালা, বুদ্ধি এদ্দে আকল অক্কলরে মাটি ইয়ানর মাঝে ওয়াকফ দিবা দে। সামান্য মাইনষে টিঁয়াওয়ালায়ে টিঁয়া ওয়াকফ দি ফাইল্লেও, কিন্তু অনর যিবা আলোময় আকলরে ওয়াকফ দিবা, ইবার গুণাবলী, ইবার দাম, ইবার ফায়দা কুটি গুন্না মালত্তু আরো বেশি। والنفوس المؤمنة, অনর এই শিক্ষার হারনে আল্লাহরে বিশ্বাস যাদে, ইমান জুড়াই ফারে দে, ইমানরে বুঝিত ফারে দে, আল্লাহর ভয়ভীতি আইয়ে দে, এন্ডিল্লা কিছু মুমেন জাতি অক্কল সৃষ্টি অইবো। وهي رأس كل خير وأساس كل صلاح. দুনিয়ার মাঝে যত কল্যাণ অক্কল আছে, ভালাই অক্কল আছে, সবচাইতে মেইন ফাউন্ডেশন অইলদে তালিম তাআল্লুম। প্রত্যেক সলাহ, মানুষরে সংশোধন গরনর ফাউন্ডেশন অইলদে তালিম তাআল্লুম। এতল্লা আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে, أو علم ينتفع به। অনে মৃত্যুবরণ গইল্লেও যে জ্ঞানর ফুত্তানি ধান রাখি যাইবা, ইবার হারনে হাজার হাজার মানুষ উপকৃত অইবো। অনে কবরর মাঝে কিয়ামত ফইয্যন্ত যে কঠিন সময়র মাঝে থাকিবান, অনর এলমর এই বরকত, এই সওয়াব, সদকায়ে জারিয়া, কুটি কুটি মানুষর পক্ষত্তু অনর কবরর মাঝে যাত থাকিবো, ইনশাআল্লাহ। এতল্লা ভাইয়াইন অক্কল, লেখাফরা গরিয়েরে বেতন ফাইয়ুম, মাস শেষ অইলে টিঁয়া লইয়েরে ঘরত যাইয়ুম বই, উয়ান গইজ্জুম, ইয়ান গইজ্জুম। টিঁয়া হামনর উদ্দেশ্য হদ্দে ইয়ান অইলদে সিম্পল এক্কান বসিত, সংকীর্ণ এক্কান উদ্দেশ্য। অনর লেখাফরার উদ্দেশ্য থাকা ফরিবো দে উগ্গুয়া জাতি গঠন গরন। ইয়ান সবচাইতে মহৎ উদ্দেশ্য।